최고의 강아지 유산균을 고르는 방법, 딱 이 두 가지만 확인해보세요. 강아지 유산균, 그저 리뷰가 많아서 판매량이 많아서 고르셨나요? 그 전에 숫자를 보셔야 해요. 스크레인 넘버 들어보셨나요? R175, L10 같은 넘버는 임상시험으로 검증된 유산균에게만 주어져요. 대부분 제품은 넘버가 없거나 사람용 기준만 따라요. 강아지 체온은 39도, 유산균이 살아서 장까지 도달하려면 기술이 달라야 하죠. 적어도 10억에서 100억 마리 이상 있어야 제대로 효과를 볼 수 있습니다. 보장 균수가 충족되지 않으면 그저 기분 좋은 간식일 뿐입니다. 저희 임윤프로는 반려동물 맞춤 균주 3종 중 2종은 사람 대상 임상 완료된 검증된 유산균과 고급 유화 분유에만 들어가는 면역 성분인 뉴클레오타이드까지 포함됩니다. 여기서 질문, 뉴클레오타이드가 뭔데요? 뉴클레오타이드는 면역세포 생성에 꼭 필요한 핵심 성분입니다. 강아지나 고양이는 인간보다 면역력이 약해서 면역에 민감한 아기용 기준을 따라야 효과가 있습니다. 스트레인 넘버, 보장 균수, 면역 성분까지 진짜 검증된 유산균은 임윤프로입니다.